আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া তাআলা ওয়া বারাকাতুহু। সুপ্রিয় সিলেটি অনলাইন পেজের ভিউয়ার্স, আশা করি আপনারা সকল ভালা আছইন, আর ভালা থাকার লাগি আমি রাইসুল ইসলাম রাসেল দোয়া করি আপনারার লাগি। আল্লাহ রাব্বুল আলামিন আপনারারে সবসময় ভালা রাখতা, সুস্থ রাখতা। আজকে আইলাম, নতুন পেজো যুক্ত অইছি সিলেটি অনলাইনের। আজকে নতুন অ্যাডমিন হিসাবে ভাবলাম যে আমি মানচেস্টার তথা ওল্ডহামের এরিয়া আপনারার লগে শেয়ার করমু। আর নতুন দোকান খোলা অইছে বঙ্গবাজার নামে, কই আপনারার লগে শেয়ার করি এবং দেখানির চেষ্টা করি। আশা করি আপনারা দেখতা পারবা। আশা করি যারা দেখরা, thank you. আপনারা আমাকে কমেন্টের মাধ্যমে জানাইবা যে সাউন্ড শুনা যারনি। আপনারারে দেখাইরাম ইনশাল্লাহ। ও দেখউক্কা, দেখরানি নতুন ওপেনিং অইছে, মাছ, মাংস, মিট সব কিছু পাওয়া যাইব। আমি আপনারারে দেখানির চেষ্টা করমু। এটার লোকেশন অইছে গিয়া ওল্ডহাম আজদা চারেটন, নেক্সট টু বঙ্গবাজার। বিরাট বড়। আপনারা যাবতীয় জিনিস সব কিছু পাইবা। আমি এখন যাইরাম ইনশাল্লাহ। And very good. আচ্ছা, দেখাইনোর চেষ্টা করো আপনারারে। ওয়ালাইকুম আমার বড় ভাই, আসসালামু আলাইকুম, ভালা আছইন? তারা সব নতুন শপ খুলছইন। তারার লগে মাতার চেষ্টা করমু ইনশাল্লাহ। সুন্দর, খুব সুন্দর, ক্লিন এবং আমার ঘরের ধারর লাগি আইছি, থুড়া কিছু জিনিস নিমু তারার গেছ থাকি, আর কই দেখানির চেষ্টা করি। ও দেখউক্কা, যাবতীয় জিনিস যা প্রয়োজন আপনার, ও দেখউক্কা, লন্ডনের সব কিছু পাওয়া যায়। বড়ই থেকে নিয়া প্যাকেটিং করা, শিম, উরি, ঢেঁড়স, শাক সবজি, ভেজিটেবল, আমড়াও আছে। ও দেখউক্কা, সাতকরা আছে, সিলেটি সাতকরা। যারা দেখরা, আশা করি আপনারা নিজ দায়িত্বে শেয়ার করবা এবং আরও মানুষরে দেখানির সুযোগ করিয়া দিবা ইনশাআল্লাহ। ও দেখউক্কা, পটল আছে, সাতকরা আছে, সমসা বানাইবার পেস্ট্রি আছে, এভরিথিং, চিরা, দেখউক্কা, মুড়ি আছে, আমরা ছোটকালে তো খাইতাম মুড়ি। ও দেখরানি, চানাচুর আছে, সব কিছু। এদিকে যদি আপনারারে দেখাই, গুড়, গুড় দেখরানি, মরচা গুঁড়ো আছে, আর বেলি গুড় নি কয় ইটারে, সেমাই আছে, এভরিথিং। খুব সুন্দর শপ। আমি আইতা পারছি না আসলে, টাইম পাইছি না, লেটে আইছি। তারার একটা ফিশ দেখাইরাম আপনারারে, ইছা মাছ। বেশি বেশি করে শেয়ার করউক্কা আপনারা, আর আপনারা আইবা ইনশাআল্লাহ। আমি আরও দেখানির চেষ্টা কররাম, কিছু কাস্টমার যারা আছইন, ভাইয়াইন তারা, বড় মাছ দেখাইরাম আপনারারে। ও দেখউক্কা, কাতলা, রুই, বড় মাছ, ইলিশ আছে। আশা করি আপনারার ভালা লাগবো। দেখউক্কা, দেখরানি আপনারা, যারা দেখরা আপনারা কিছু মাতউক্কা। আর দেখউক্কা, মশলা আছে, হলুদ, মরিচ, বাখর। লন্ডনে যেটা যেটা আছে আপনারারে দেখানির চেষ্টা করমু। আর যারা আপনারা দেখতা চাইন, কমেন্টের মাধ্যমে জানাইবা। সিলেটি অনলাইনের পেজর লগে যুক্ত থাকবা, তারারে নক করবা ইনশাল্লাহ। আশা করি আমরা আপনারার উত্তর দিমু। ও দেখউক্কা, আমার বড় একটা মজার একটা আচার আপনারার লগে শেয়ার করি প্রাণের। আপনারা দেখরানি জলপাই মিক্স আচারও আছে, অলিভ। সানা আছে। ও দেখউক্কা, কাঠল পাওয়া যায়, জ্যাকফ্রুট। আমার মাত বুঝা যার নি, আপনারা দেখউক্কা। সস আছে, বিভিন্ন ধরনের সস আছে, টমেটো সস আছে, চিলি সস আছে। বেলাল হোসেন ভাই, লেসন কোনানো? Where is it? Oldham Chadderton, near to Asda. এখন আপনারারে দেখাইমু মিট। আর একটা ভাইয়াইন বওয়াত তারা। শরীফ ভাই আছইন। শরীফ ভাইর লগে একটু পরে কথা কইমু। তাইন ইনফরমেশন দিবা অ্যাবাউট দোকান ইনশাল্লাহ। আর দেখাইলে আপনারারে। এটা হচ্ছে গিয়া পাউডার, কেক বানাইবার পাউডার আছে। খুব সুন্দর তারা দোকান সেটিং করছইন। আশা করি আপনারা আইবা এবং আইয়া ভিজিট কইরা যাইবা। ও দেখরানি। একজন ভাইয়ে কইলা যে জিভরার মাঝে পানি আইছে, অলিভ দেখিয়া মনে হয় মিক্স আচার দেখিয়া। জি ভাই, ডাইল আছে, দেখরানি। আমি আপনারারে লইয়া যাইমু তোরা ভেজিটেবল সেকশন। ও দেখউক্কা, ফ্রেশ, তাজা। কিতা চাইন আপনারা, কইনছেন? এরপরে রসুন, অরেঞ্জ, আপল থাকি নিয়া মিষ্টি কুমড়া, ডিফারেন্ট। ও দেখউক্কা, পান আছে, পান। দেখরানি, সুপারির লগে পান রাখছইন তারা। কাটা সুপারিও আছে। ও দেখউক্কা। আমরা তো সুপারি ছাড়া জান বাঁচে না। দেখরানি। দেখউক্কা, কত লম্বা ডুগি আছে। এটা মনে হয় আসলে পুঁই শাক মনে হয়। আর ধনিয়া পাতা তো আছে, কুম্বা আছে, ও দেখউক্কা। ওটা দেখরানি, এটা কিতা কইনছেন আপনারা? দেখি কে কে কইতা পারইন। এটা পেঁয়াজের পাতা, ফ্রেশ কুল বরই। দেখরানি। আসলে আমি আজকে নয়া অ্যাড অইছি, দেখানিত মাত কথাত ভুল ত্রুটি অইতে পারে, ক্ষমার দৃষ্টিতে দেখবা। আর চিন্তা করলাম যে ওল্ডহামের কোনো কিছু জিনিস বা গ্রেটার ম্যানচেস্টারের জিনিস কিছু তুলে ধরা দরকার, যে লন্ডনের শপ, রাস্তাঘাট কেমন। দেখরানি কত বড় লেবু, যারা এখন লেবু পাওয়া যায় না, লেম্বু। বাংলা লাউ, দেখরানি। কয় ফল, বাংলা লাউ। কয় ফল, বড় বড় কয় ফল আছে। লেচু আছে, ও দেখইন। লেচু তো নেওয়া লাগে, ও লাগে। বক্স 10.99। ফুচকা বানাইবার দেখরানি, সস আছে, I think sauce যে, ও দেখউক্কা সস আছে। আর ফুচকা বানাইবার জিনিস সকল আছে। খাজুর আছে, আমার ফেভারিট খানি, আল্লাহ রাসুলের সুন্নত খানি এটা। যারা যারা দেখরা খাজুর খাওয়ার চেষ্টা করবা এভরিডে, দুইটা থেকে একটা। কারণ সুন্নত সবসময় আমরা চেষ্টা করতাম যে কোনো মন্ত্রের সুন্নত আমরা ফরজের পাশাপাশি সুন্নত আমল করার। আল্লাহ দুনিয়া এবং আখিরাতে আমরারে সাকসেসফুল করতা ইনশাআল্লাহ। ক্লিনিং এর সেকশন, অত হান্ডি আছে। দেখরা নি, পান খাইবার জিনিসও আছে। ও তখন সুরতা আছে। ইংল্যান্ডের সবতা আছে, বাট উন্দুরও আছে। বিশ্বাস করতা নায় নি, ও দেখউক্কা, উন্দুর মারবার জিনিস সব। দেখরা নি। ইটা দি উন্দুর মারা লাগে, যারা ঘরো আছে আর কি, আশা করি। এখন চান, তো চিনরা নি ফের। ও দেখউক্কা। ডেগুয়া নি কয় ইটারে, ডেগুয়া আছে, বেলাইন আছে। যারা যারা দেশ থাকি দেখরা, আশা করি এনজয় করবা। কড়াই আছে, আন বেশ তেলো ফালাইয়া গরম কইরা খাইলিতা আর কি, তেলো ফালাইয়া। ইংল্যান্ডো বদনা আছে, ও দেখউক্কা, RFL এর বদনা। আর কিতা দেখাইতাম আপনারারে, ও দেখউক্কা, নিচেদি নাইকুল কুড়নি সাজায় রাখছইন তারা, দা আছে, বটনি দা আছে। দেখলাম, সামান দেখাইলাম। ও দেখউক্কা, তারার টিল সুন্দর আছে। আস্তে আস্তে আমি তারার গেছে যাইমু গিয়া। তারার ওপেনিং টাইম, কেমন কাস্টমার আইলা দেখানির চেষ্টা করমু ইনশাআল্লাহ। এখন মিটের সেকশন রইছে, আপনারারে দেখানির, দেখিলাউক্কা। ও দেখউক্কা। ইটা আমার গেছে লাগে কইলজা মনে হয়। ইটা মনে হয় মুরগির কইলজা। আর ইটা তো লাগে ঠেং। ও দেখউক্কা, meet, lamb, price তারা লেখছইন, আশা করি। দেখরা নি, সুন্দর সেটিং করছইন তারা, আমার গেছে ভালা লাগছে। Chicken fresh, everything fresh. তো আপনারার লগে অত সময় আছলাম, ইনশাআল্লাহ আমি এখন তারার বসর লগে, মালিকর লগে কথা কইমু ইনশাআল্লাহ। কথা কইয়া ইনশাআল্লাহ আপনারার গেছে বিদায় নিমুগি। আর বিস্তারিত জানার চেষ্টা করমু ইনশাআল্লাহ। ওগু দেখরা নি, ওপেনিংয়ে তারার সবতা, আমার পরের ভিউ দেখরা নি। উপর থাকি আনিয়া আশা করি দেখানির চেষ্টা করছি। আর নতুন হিসাবে ভুল অইতে পারে আর কি। ঠান্ডা পড়ছে আমরার ওল্ডহ্যামো। থুড়া তারা বারা দেখানির চেষ্টা করমু ইনশাআল্লাহ। মেঘ পড়ের। ও, দেখউক্কা। শরীফ ভাই, শরীফ ভাইর লগে মাতমু ইনশাআল্লাহ। ফিশ, বড় বড় ফিশ। আপনারারে মনে হয় অনলাইন দেখাইছি না ফিশের। দেখাই আমরা শরীফ ভাইর লগে মাতিলিমু। এখানো বড় মাছ আছে। ও দেখরা নি। ওটা দেখাই আপনারার লগে বিদায় নিমু ইনশাআল্লাহ। ছোট ছোট মাছ। ও দেখউক্কা, রূপচান্দা আছে, টিউলা আছে, এভরিথিং। আপনারা যারা আইবা দেখবা নে, আশা করি ভালা লাগবো। শরীফ ভাই গেলা কই? শুটকি আছে, শুটকি দেখাইছি না নি আপনারারে? ও দেউক্কা শুটকি। দেখরা নি? এভরিথিং। শুটকি চাটনিও আছে। ও আমার ভাই একজন আছইন। আশা করি আপনারারে দেখানির চেষ্টা করলাম, ভুল ত্রুটি অইলে মাফ করিয়া দিবা। আশা করি। শরীফ ভাই কই, শরীফ ভাই? মাতবা নি 1 মিনিট, লাইভ। শরীফ ভাই গেছইন কি মনে হয় উপরে, আশা করি। আরও একবার চেষ্টা করমু দেখানির শরীফ ভাইর লগে। তো আপনার কাছ থেকে বিদায় নেই কি? বারোই যাই এখান থেকে, আপনার এখান থেকে দেখানির তো চেষ্টা করলাম। আর ও দেখরা নি, বারা ভিউ দেখরা নি। ওয়েদার বেশি ভালা নায়। পাইছি আমি আমার শরীফ ভাই। শরীফ ভাই, আপনারে তো খুঁজরাম। আপনে আমরার সিলেটি অনলাইনে ভিউ সম্পর্কে কিছু কইবা, আর আপনার শপ কটা থেকে কটা পর্যন্ত খোলা, বুঝছেন নি? আমি আপনারা জি। আসসালামু আলাইকুম রহমতুল্লাহ। সম্মানিত viewer, specially old town এবং চাতারতুলের ভাইয়েরা, আমরা এখানে আজদার একেবারেই কাছে আমরা একটা ক্যাশ এন্ড ক্যারি খুলেছি, বঙ্গবাজার সুপার মার্কেট। তো এখানে সব জিনিসই অ্যাভেলেবল আপনারা পাবেন এবং দামও ইনশাআল্লাহ অনেক রিজনেবল। আপনারা আসবেন, এসে দেখে যাবেন। বাজার কিনে যাবেন। এখানে আজকে আলহামদুলিল্লাহ আমরা আজকে ওপেন করছি। এবং আমাদের টাইম টেবিল হচ্ছে সকাল 9টা থেকে রাত 8টা পর্যন্ত খোলা থাকে। ইনশাআল্লাহ আমি সব জিনিস ইনশাআল্লাহ ফ্রেশ পাবেন আপনারা, মাছ, meet, chicken, vegetable, ইনশাআল্লাহ। ওকে, আপনাদের সবাইকে আসার দাওয়াত রইল এবং এখানে বার্গেনিং করার জন্য। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। জাজাকাল্লাহু খাইরান শরীফ ভাই, আপনে আমার সিলেটি অনলাইনের পেজের ভিউয়ার সম্পর্কে আপনে কিছু কইবা নি? জি, আলহামদুলিল্লাহ, আমি এবার কিছু শুনতে পাচ্ছি যে সিলেটি ভিউয়ার আলহামদুলিল্লাহ এখানে অনেক, সিলেটি অনলাইন, ইয়া। সিলেট অনলাইনে অনেক সদস্য আছেন। সমস্ত সদস্য ভাইদের কাছে আমার সালাম এবং আমাদের জন্য দোয়া করবেন, যেন আমরা নতুন ব্যবসা যেন পেয়ে যাবো। জাজাকাল্লাহু খাইরান শরীফ ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। আপনারা দেখলা শরীফ ভাইর বক্তব্য। আইবা ইনশাল্লাহ, আইলে আমি বিদায় লইলাম আর বারাই যাইমু ইনশাল্লাহ। তো ভালা থাকউক্কা, সুস্থ থাকউক্কা, সেই আশা এবং প্রত্যাশা রাখি। আর মাত কথায় কুনু ভুল ত্রুটি অইলে ক্ষমার দৃষ্টিতে দেখবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া তাআলা ওয়া বারাকাতুহু।